ఒకటవ స్కందం 7వ అధ్యాయం 8వ శ్లోకం చూడబోతున్నాం. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణ నమస్కృత్యం నరం చైవ నరోత్తమం. నారాయణ నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతీం తతో జయముదీరయేత్. నష్టప్రాయేష్వ భద్రేషు నిత్యం భాగవత సేవయా. నష్టప్రాయేషు భద్రేషు భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్ఠికీ. భగవతి శ్లోకే భక్తిర్భవతి నైష్ఠికీ. హరే కృష్ణ. సో మనం నిన్న 7వ శ్లోకం చూసాము. 7వ శ్లోకంలో ఈ భాగవతాన్ని మరి అంటే వ్యాసదేవులు ఈ భగవంతుణ్ణి ధ్యానించినప్పుడు ఆయన భౌతిక సృష్టితో సహా ఆయనకు కనిపించినప్పుడు ఈ భౌతిక సృష్టి అనేది ఈ నిత్య సత్యమైన ఆత్మను ఏ విధంగా ఈ భౌతిక మాయలో పడవేసి ఈ ఆ నిత్యతత్వాన్ని తెలుసుకోనివ్వకుండా చేస్తోందో కూడా చెప్పడం జరిగింది. కాబట్టి ఈ కలియుగ ప్రజలందరికీ కూడా ఈ ఈ నిత్యమైనటువంటి ఆత్మతత్వాన్ని భగవతత్వాన్ని అబ్సల్యూట్ ట్రూత్ అంటే ఆ భగవంతుడనే ఆ సత్యాన్ని తెలుసుకోవాలి అంటే ఈ భాగవత శ్రవణం సరిపోతుంది అని వ్యాస మహర్షి మరి ఈ భాగవతం ఒక్కటి వింటే భక్తి పెరిగి అన్ని క్లేశాలు అన్ని కష్టాలు కూడా తొలగిపోతాయి, ఈ భౌతిక కష్టాలన్నీ కూడా అని చూసాం. కాబట్టి దీన్ని కేవలం శ్రవణం చేసినంత మాత్రానే ఈ శోకమోహ భయాలన్నీ కూడా నశింపజేసేటటువంటి భక్తి జనిస్తుంది శీఘ్రంగా అని చెప్పి భగవద్భక్తి శీఘ్రమే జనిస్తుంది అని చూసాం నిన్నటి శ్లోకంలో. సో ఈ రోజు శ్లోకంలో ఇంకా ఏం చెప్తున్నారంటే, అందుకని ససంహితాం భాగవతీం కృత్వానుక్రమ్య చాత్మజం శుకమధ్యాపమాయామాస నివృత్తి నిరతం ముని. సో ముని అంటే ఈ మహాముని అయిన వ్యాసదేవులు ఆ విధంగా భాగవతాన్ని రచించడం జరిగింది. తర్వాత పునర్విమర్శ చేసిన తర్వాత మరి ఆత్మానుభవంలో అంతకు ముందే ఆయన రచించి పునర్విమర్శన చేసిన తరువాత మరి తన కుమారుడైనటువంటి సుఖదేవ మహాముని ఆయన మరి ఈ భాగవతాన్ని చదవక ముందే ఆయన మరి ఆత్మానుభవంలో స్థితుడైన వాడు, ముక్తుడు అప్పటికే ఆయన. సో అటువంటి తన పుత్రుడికి ఆయన దానిని బోధించడం జరిగిందనమాట. సో ఈ వ్యాసదేవులు ఈ రకంగా ససంహితాం భాగవతీం, సో ఈ వేద సాహిత్యాన్ని ఈ భాగవత సాహిత్యాన్ని అంటే భగవంతుడికి సంబంధించిన ఈ గ్రంథాన్ని కృత్వాం రచించి అనుక్రమ్య దాన్ని సరిగ్గా అన్ని కరెక్ట్ గా ఉన్నాయంటే ప్రూఫ్ రీడింగే కాకుండా అసలు అంత విమర్శనాత్మక దృష్టితో మళ్ళీ ఒకసారి చదవడం అనమాట రాసిందంతా. సో అలా కృత్వాం రచించి అనుక్రమ్య మళ్ళీ ఒకసారి దాన్ని పరిశీలించి మరియు అనుక్రమ్య సో సరిగ్గా ఉన్నదా లేదా, అంత సవ్యంగా చెప్పబడిందా లేదా అని పరిశీలించి మరియు ఆత్మజం అంటే తన పుత్రుడికి అయిన సుఖ అంటే సుఖదేవ మహామునికి అధ్యాపయాం అంటే అధ్యాపయాం అస అంటే దానిని బోధించారు. సో అంత రచించి దానిని ఇంకొకసారి సరి చూసుకుని అంత సవ్యంగా ఉందో లేదో ఒకసారి చూసుకుని
అప్పుడు సంతృప్తి చెందిన తర్వాత అంతా బాగుంది అని అప్పుడు సుఖదేవ మహామునికి తను ఎవరు సుఖదేవ మహాముని తన కుమారుడు, ఆ కుమారుడైన సుఖదేవ మహామునికి బోధించారట. నివృత్తి నిరతం ముని అయితే ఈయన అప్పటికే నివృత్తి మార్గంలో నిమగ్నమైన వాడు ఈ సుఖదేవ మహాముని. అంటే నివృత్తి మార్గం అంటే ప్రవృత్తి అంటే ఈ ప్రపంచంతో కాంటాక్ట్ పెట్టుకోవడం భౌతికత్వంతో, నివృత్తి అంటే భౌతికత్వంతో కాంటాక్ట్ ని తెంచుకోవడం అంటే వైరాగ్యంలో ఉండడం. కాంటాక్ట్ తెంచుకోవడం అంటే ఈ భౌతిక తత్వానికి విభిన్నంగా ఉండడం అన్నమాట, దాంతో ప్రమేయం లేకుండా ఉండడం. సో ఆయన మరి భౌతిక తత్వానికి ప్రమేయం లేకుండా ఎప్పుడూ ఆధ్యాత్మికతలోనే ఆత్మతత్వంలోనే నిమగ్నమై ఉన్నవాడు కదా. అటువంటి సుఖదేవ మహాముని ఎవరు అంటే వ్యాసదేవుడి కుమారుడైన ఈ నివృత్తి నిరతం అంటే ఈ ఆత్మానుభవ మార్గంలో నిమగ్నుడైనటువంటి ముని అయిన ఈ సుఖదేవ మహామునికి ఆయన బోధించడం జరిగింది. ఎప్పుడు రచించిన తర్వాత అంతా ఒకసారి సరిగ్గా ఉందో లేదో అని చూసుకున్న తర్వాత అప్పుడు ఈ సుఖదేవ మహామునికి బోధించారట. సో భాగవతం మరి బ్రహ్మసూత్రాలకు బ్రహ్మసూత్రాల రచయిత ఎవరంటే వ్యాస మహర్షి కదా. సో ఆయన చేతనే కూర్చబడ్డటువంటి సహజ భాష్యం అటువంటి బ్రహ్మసూత్రాలైన వేదాంత సూత్రాలు, బ్రహ్మసూత్రాలు లేదా వేదాంత సూత్రాలు ఏదైనా ఒకటి. సో ఆత్మానుభవానికి అంతకు పూర్వమే నిమగ్నులైన వారి కోసం నిర్దేశించారనమాట. ఏది ఈ వేదాంత సూత్రాలు అవి ఆల్రెడీ ఆత్మానుభవంలో ఉన్న వాళ్ళ కోసం నిర్దేశించినవి. కానీ భాగవతము దానిలోని విషయాలను గనక శ్రవణం చేశాము అంటే గనక మనిషి శీఘ్రమే ఆత్మానుభవ మార్గంలోకి వెళ్లే విధంగా భాగవతాన్ని రచించడం జరిగింది. ఈ వేదాంత సూత్రాలు బ్రహ్మసూత్రాలు ఉన్నాయంటే అవి నిజంగా మనం ఆచరణలో పెట్టగలిగింది ఎవరు అంటే ఆత్మానుభవ మార్గంలో ఉన్న వాళ్ళు, వాళ్ళకు తగ్గట్లుగా అవి రచించబడ్డాయి. కానీ భాగవతం ఎవరైనా సరే మనం శ్రవణం చేస్తే చాలు ఆత్మానుభవ మార్గంలోకి వెళ్లే విధంగా ఉండేటట్లు ఈ భాగవతం రచించబడ్డది. ముఖ్యంగా పరమహంసలు అంటే ఆత్మానుభవంలో సంపూర్ణంగా నిమగ్నమైన వాళ్ళని పరమహంసలు అంటారు. కాబట్టి ఇది ముఖ్యంగా పరమహంసలకే ఉద్దేశింపబడినప్పటికీ కూడా లౌకిక జనుల హృదయాల్లో కూడా లోతుగా పనిచేయగలదు. సో ఈ భక్తి అనేది మరి నిజంగా ఈ శుద్ధ భక్తులు ఈ పరమహంసలకు అనుకూలమైన గ్రంథం ఇది. కానీ సామాన్యులు కూడా విన్నంతనే వాళ్ళ మీద లోతుగా దీని యొక్క ప్రభావం ఉంటుంది. వాళ్ళల్లో భక్తిభావం వెంటనే శీఘ్రమే ఉత్పన్నం అవుతుంది. కాబట్టి సామాన్యుల మీద కూడా ఈ భాగవతం యొక్క ప్రభావం చాలా ఉన్నది అంటున్నారు. కాబట్టి మామూలుగా ఈ లౌకికులు ఇంద్రియానుభోగంలో అందరూ కూడా మనం అనురక్తులమై ఉంటాం. ఇంద్రియాలు పెట్టే ప్రలోభాలు, ఆ కోరికలలో ప్రతి ఒక్కళ్ళు కూడా మరి ఆ మార్గంలో ఉంటూ ఉంటారు. అటువంటి వారు కూడా ఈ వేద సాహిత్యంలో వాళ్ళ భవరోగ నివారణోపాయాన్ని కనుక్కోగలరు. ఇలాంటి ఇంద్రియాల యొక్క ప్రలోభాలలో చిక్కుకున్న వాళ్ళు కూడా భాగవతాన్ని గనుక విన్నట్లయితే తప్పనిసరిగా ఇది వాళ్ళ యొక్క భవరోగానికి ఇది ఒక పెద్ద నివారణ ఉపాయము అంటున్నారు. అయితే సుఖదేవ గోస్వామి ఉన్నారంటే ఆయన పుట్టుకతోనే ముక్త పురుషుడు కాబట్టి తన తండ్రి అయిన వ్యాసదేవుడు ఈ భాగవతాన్ని అతనికి బోధించడం కూడా జరిగింది. గొప్ప గ్రంథం, భగవంతుని గురించిన ఆయన గాథను తెలియజేసే గ్రంథం. మరి భక్తులు విని ఎంతగానో ఆనందించగలుగుతారు ఇది. అందుకని ఆయన ముక్త పురుషుడు, ఆయనకు బోధించడం జరిగిందన్నమాట. అయితే ఈ భాగవత రచనా కాలం గురించి చాలా రకాల డిఫరెన్సెస్ ఆఫ్ ఒపీనియన్ ఉందన్నమాట. అంటే దీని గురించి భిన్నమైన అభిప్రాయాలు ఉన్నాయి అంటున్నారు ఈ రాసిన భాగవత రచన కాలాన్ని గురించి. కానీ ఈ భాగవతాన్ని అనుసరించే ఈ గ్రంథం అంటే ఎప్పుడు రాయబడింది ఏమిటి అనే విషయం. అయితే ఈ భాగవతం ప్రకారం, ఈ గ్రంథం ప్రకారమే మనం గనక చూసినట్లయితే మరి పరీక్షిత్ మహారాజు యొక్క దేహత్యాగానికి ముందు భగవంతుడు స్వధామ ఆగమనానికి పిదప
రచింపబడిందనేది నిశ్చయం అంటున్నారు. ఈ గ్రంథం ప్రకారం చూసినా కూడా ఆయన వ్రాసిన దాన్ని బట్టి ఇది పరీక్షిత్ మహారాజు ఆయన దేహత్యాగం చేయడానికి ముందు మరి ఇది వినిపించమని ఆయన అడగడం ఇదంతా చూశాం కదా. అందుకని ఆయన దేహత్యాగానికి ముందు, ఆ తర్వాత శ్రీకృష్ణ భగవానుడు తన స్వధామానికి వెళ్ళిన తరువాత అని చెప్పి చెప్తున్నారు. ఆ టైంలో ఈ భాగవతం రచించబడ్డదని మనకు అర్థమవుతుంది. ఎందుకు ఈ భారతవర్షం రాజుగా పరీక్షిత్ మహారాజు ఈ ఈ ప్రపంచాన్నంతా, మరి ఆ రోజుల్లో ఆ టైంలో హస్తినాపుర రాజులే ప్రపంచం అంతటికి రాజులని మనం చూసాం. సో ఈ భరతవర్షానికి అప్పట్లో పరీక్షిత్ మహారాజు ప్రపంచ పాలన రాజు కాబట్టి ఆయన ప్రపంచ పాలన చేస్తున్న సమయంలో ఈ కలి పురుషుడు దండించి, అంటే కలియుగం వచ్చి రావడం ప్రారంభం అవడం జరిగిందన్నమాట. ఎప్పుడు పరీక్షిత్ మహారాజు పరిపాలించే టైంలో కలియుగం ప్రారంభమైనది. సో మరి ద్వాపర యుగాంతంలో శ్రీకృష్ణుడు తన ధామానికి తాను తిరిగి వెళ్ళడం, ఈ పరీక్షిత్ మహారాజు మరి రాజు అవ్వడం, ఆయన పెరిగి పెద్దయి రాజు అయి పాలించడం జరుగుతున్న టైము, ఆ టైంకి ఈ కలియుగం ప్రవేశించింది. సో శాస్త్రానుసారంగాని జ్యోతిష్య గణాల ప్రకారం ఏమిటి అంటే కలియుగ గమం ఆసన్నమైన ఇంతవరకు అంటే కలియుగం వచ్చి ఇప్పటికీ 5,000 సంవత్సరాలు గడిచాయి శాస్త్రాల ప్రకారం చూస్తే, జ్యోతిష్యం ప్రకారం. అంటే శ్రీమద్ భాగవతం 5,000 సంవత్సరాలకు పూర్వమే రచింపబడ్డది అని చెప్పి చెప్తున్నారు. ఇక మహాభారతం ఏమో మరి భాగవతానికంటే ముందే వ్రాయడం జరిగింది. ఇతర పురాణాలు కూడా మహాభారతం కంటే ముందే వ్రాయడం జరిగింది, ఇంకా భారతం తర్వాత వ్రాయడం జరిగింది. మిగిలిన పురాణాలు ఇంకా ముందే వ్రాయడం జరిగింది అన్నమాట. ఈ భారతం తర్వాత రాయడం, భారతం తరువాత భాగవతం రాయడం జరిగింది. సో ఇలా సమస్త వేదవాంగ్మయాల యొక్క రచన కాలాలు ఎప్పుడు ఏది రాయబడ్డది అన్నదానికి ఇదే అంచనా అంటున్నారనమాట సుమారుగా. సో సంపూర్ణంగా వివరించాలి అంటే ఇంతకుముందు ఈ శ్రీమద్ భాగవతం నారద ముని చేత మనకి సారాంశంగా చెప్పబడింది. అంతేకాకుండా నివృత్తి మార్గాన్ని అవలంబించడానికి ఇది చక్కని విజ్ఞాన శాస్త్రం అంటున్నారు. నివృత్తి మార్గం అంటే ఈ భౌతిక ప్రపంచం నుంచి మనం భౌతికత్వం నుంచి వైదొలగడానికి ఇది చాలా చక్కని విజ్ఞానం ఈ భాగవతం. కాబట్టి ప్రవృత్తి మార్గం విధానం నారదముని కూడా ఖండిస్తున్నారు. అంటే ఈ భౌతికత్వంతో కాంటాక్ట్ లో ఉంటూ ఎప్పుడు భౌతికత్వంలోనే ఉండడాన్ని, మరి ఆయన ఆధ్యాత్మికుడు కాబట్టి ఆయన కూడా ఇది ఎప్పుడు భౌతికత్వంలో ఉండడం కరెక్ట్ కాదని చెప్తున్నారు. ఇటువంటి మార్గం వల్లే మరి జీవులందరూ కూడా కానీ మరి దురదృష్టవశాత్తు ఎక్కువ మంది ఈ ప్రవృత్తి మార్గం మీదే అనురక్తిని కలిగి ఉంటారు. అందరికీ ఈ భౌతికత్వం మీదే ఉంటూ ఉంటుంది. దీనిని మించిన ఆనందం ఆత్మానందం అని చెప్పినా కూడా మనకు తెలియదు కాబట్టి తెలిసింది ఇది కనిపిస్తోందని అనుకుంటూ ఇలా మాయలోనే ఉంటున్నారు, ఇదే పర్మనెంట్ అనుకుంటూ. సో చాలా మందికి ఇదే ఎక్కువ రక్తి కలిగిస్తూ ఉంటుంది. కాబట్టి భాగవతంలోని విషయం మనిషి ఈ యొక్క ఇది ఇలా ఈ భౌతికత్వంతోనే ఉండాలి అని ఈ తాపత్రయం కూడా మరి భవరోగం. కాబట్టి ఈ భాగవతంలో విషయం ఏమిటి అంటే ఈ భవరోగానికి ఇది చక్కటి నివారణ ఉపాయము, అంటే మందు లాంటిది అని చెప్తున్నారు. సో మన భౌతిక కష్టాలన్నీ కూడా ఆపివేయగల ఉపాయము ఈ భాగవతంలో మనం తెలుసుకునే విషయము భగవంతుడి యొక్క ఈ గాథ అని చెప్పి చెప్తున్నారు. సో అది 7th శ్లోక, 8th శ్లోక. సో ఇది అయిన తర్వాత నెక్స్ట్ది శౌనకోవాచి. ఇదంతా కూడా మరి సూత మహాముని ఆయన మొదటి ప్రశ్నకు సమాధానంగా చెప్పారు. ఈ మొదటి ప్రశ్న అంటే ఇక్కడ అడిగిన మొదటి ప్రశ్న ఈ అధ్యాయంలో ఏమని, నారద మహర్షి ఇవన్నీ చెప్పి వెళ్ళిన తర్వాత వ్యాస మహాముని ఏం చేశారు అని చెప్పి వాళ్ళు అడిగారు. కాబట్టి ఇలా ఆయన ధ్యానం చేసి భగవంతుణ్ణి భౌతిక సృష్టిని చూసి ఆ తర్వాత ఈ భౌతికత్వాన్ని రూపుమాపడానికి భాగవతాన్ని రచించి తన కుమారుడైన సుఖదేవ మహామునికి ఒకసారి భాగవతం అంతా రచించి మళ్ళీ సరిగ్గా ఉందో లేదో చూసుకుని రివిజన్ చేసి అప్పుడు తన కుమారుడికి బోధించారు అని చెప్పి ఈ శ్లోకంలో చెప్పారు. సో అది విని శౌనక ముని మళ్ళీ ఇంకొక ప్రశ్న వేయడం జరిగింది. అదేమిటో నెక్స్ట్ క్లాస్ లో చూద్దాం. హరే కృష్ణ, అందరికీ ధన్యవాదాలు. క్లాస్